ఈరోజు మనం 2x2 రూబిక్ క్యూబ్ని ఏ విధంగా సాల్వ్ చేయాలో చూద్దాం. లాస్ట్ వీడియోలో 3x3 రూబిక్ క్యూబ్ని ఎలా విధంగా సాల్వ్ చేసామో చూసాం. 3x3 రూబిక్ క్యూబ్ మీరు నేర్చుకుని ఉంటే మీరు 2x2 రూబిక్ క్యూబ్ చేయడం చాలా ఈజీగా ఉంటుంది. ఎందుకంటే దీంట్లో ఏ విధమైతే ఫార్ములాస్ అనేవి అప్లై అవుతాయో అదేవిధంగా దీంట్లో కూడా అదే విధంగా అప్లై అవుతాయి. చిన్న లాజిక్ తీసుకుంటే మనకి ఇది సాల్వ్ చేయడం చాలా ఈజీగా ఉంటుంది. మనం దీన్ని చాలా ఈజీ ప్రాసెస్లో నేర్చుకుందాం. అయితే దీనికి డిఫరెన్స్ ఏంటంటే చూడండి, ఇక్కడ సెంటర్ పాయింట్స్ ఉన్నాయి చూసారు, ఇవి ఫిక్స్గా ఉంటాయి. ఈ ఫిక్స్గా ఉండడం వల్ల మనం ఏ ప్లేస్ని ఎక్కడికి ఏ లేయర్ని ఎక్కడ తీసుకురావాలో మనకి తెలుస్తుంది. కానీ దీంట్లో అలా కాదు, మనకి ఫిక్స్గా ఎక్కడ ఉండవు. మొత్తం ఇందులో 8 పీసెస్ ఉంటాయి. పై లేయర్లో 4 ఉంటాయి, కింద లేయర్లో 4 పీసెస్ ఉంటాయి. ఇవి మొత్తం కార్నర్ పీసెస్, ఏవి సెంటర్ పీసెస్ ఉండవు. దానివల్ల మనకి ఏ పీస్ని ఎక్కడికైనా తీసుకుపోవచ్చు. అలా తీసుకెళ్ళేటప్పుడు మనకి ఎక్కడ తీసుకురావాలో అనేది చిన్న కన్ఫ్యూజన్ ఉంటుంది. దానికోసం ఏంటంటే మీరు క్యూబ్ చూసేటప్పుడు ఈ కలర్కి ఆపోజిట్లో ఏ కలర్ ఉంది, వైట్కి ఆపోజిట్లో ఏ కలర్ ఉంది, ఎల్లో ఉంది, రెడ్కి ఆపోజిట్లో ఏ కలర్ ఉంది, ఆరెంజ్ ఉంది, బ్లూకి ఆపోజిట్లో ఏ కలర్ ఉంది, అది మీరు కొంచెం ఐడియాలో పెట్టుకుంటారు. అలా ఐడియాలో పెట్టుకుంటే చాలా ఈజీగా మీకు అర్థమవుతుంది. ఒకవేళ అలా ఐడియాలో పెట్టుకోలేకపోయినా కూడా చాలా ఈజీగా మనం నేర్చుకుందాం. అది ఏ విధంగా నేర్చుకుందామో ఇప్పుడు దీన్ని చూద్దాం. దీన్ని ఫస్ట్ మనం షఫిల్ చేస్తున్నాం. షఫిల్ చేసాం కదండి. దీంట్లో మీరు ఈ 8 పీసెస్లో మీరు ఏ పీస్నైనా మీరు బేస్ చేసుకొని తీసుకోండి. ఫర్ సపోజ్ ఏదో ఒక పీస్, సపోజ్ వైట్ని మీరు తీసుకోవాలనుకున్నారనుకోండి, వైట్కి ఫస్ట్ క్లియర్ చేసిన తర్వాత మిగతా క్లియర్ చేద్దాం అనుకున్నారనుకోండి. ఇప్పుడు మనం వైట్ తీసుకుంటే ఈ వైట్తో పాటు 2 కలర్స్ ఉన్నాయి చూసారా, ఆరెంజ్ ప్లస్ బ్లూ. ఇక్కడ ఏం రావాలి, ఇక్కడ బ్లూ రావాలి, లేదంటే ఇక్కడ ఆరెంజ్ రావాలి. అంటే ఇక్కడ బ్లూ ప్లస్ వైట్ రావాలి, ప్లస్ ఇక్కడ ఆరెంజ్ ప్లస్ వైట్ రావాలి. అలా వైట్తో పాటు ఆరెంజ్ మనం తీసుకుందాం అనుకోండి. ఆరెంజ్ ఎక్కడ ఉందో చూడండి. ఫస్ట్ వైట్తో పాటు ఆరెంజ్, వైట్తో పాటు ఆరెంజ్, ఇది వైట్ గ్రీన్ రెడ్, ఇది మనకు వద్దు. చూడండి, వైట్ ప్లస్ గ్రీన్ ప్లస్ ఆరెంజ్ ఇక్కడ ఉంది మనకి. ఇది ఇక్కడికి రావాలి, ఇక్కడికి తీసుకురావాలి. ఇది మనకి కింద ఉంది. ఫస్ట్ దీన్ని పైకి తీసుకెళ్ళండి. పైకి వచ్చేసింది. పైకి వచ్చేటప్పుడు మీరు ఏ ప్లేస్కి అయితే రావాలనుకుంటారో ఆ ప్లేస్కి మనం ఈ వైట్ని ఈ కార్నర్ పీస్కి తీసుకురండి. ఇలా 2 టైమ్స్ తిప్పితే వచ్చేసింది. వచ్చినప్పుడు మీరు ఏం చేస్తారు చూడండి, ఇది ఇక్కడికి రావాలి కాబట్టి దీన్ని ఒక టర్న్ తీసుకోండి పైకి, ఆ సైడ్ తీసుకున్నప్పుడు మనకి సెకండ్ లేయర్ మనకి ఫేసింగ్ వస్తుంది. ఇది చూడండి, ఇది ఫేసింగ్ వచ్చేసింది. పైన ఉండేది ఇక్కడికి ఫేసింగ్కి వచ్చేసింది. ఇలా ఫేసింగ్ వచ్చిన తర్వాత మీరు ఏం చేస్తారంటే చూడండి, దీంతో పాటు దీన్ని మ్యాచ్ చేయండి. ఇలా చూసారా, ఈ యాంగిల్ని మ్యాచ్ చేసుకోండి. ఇక్కడ ఆరెంజ్ వచ్చింది, ఇక్కడ ఆరెంజ్ వచ్చింది, ఇక్కడ వైట్ ఉంది, ఇక్కడ వైట్ ఉంది. ఇలా మీరు మ్యాచ్ చేసుకుంటారు. ఇలా మ్యాచ్ చేసుకున్న తర్వాత మీరు ఏం చేస్తారంటే దీన్ని ఇక్కడ ఈ పీస్ కిందకి రావాలి కాబట్టి మీరేం చేస్తారు, దీన్ని బ్లాక్ సైడ్ తీసుకెళ్తారు, ఒక టర్న్ తిప్పుతారు. ఇలా టర్న్ తిప్పి దీన్ని పైకి తీసుకెళ్ళండి. ఇలా పైకి తీసుకొచ్చి ఈ వైట్ని ఈ ప్లేస్లో పెట్టాలంటే ఒక టర్న్ ఇలా తిప్పుతారు. తిప్పితే చూడండి 2 వైట్స్ వచ్చేసాయి. అదేవిధంగా మనకి 2 ఆరెంజ్ వచ్చాయి. ఇక్కడ మనకు కావాల్సింది ఈ పీస్ రావాలి ప్లస్ ఈ పీస్ రావాలి. ఇది రావాలంటే ఇక్కడ బ్లూ ఉంది, బ్లూ ప్లస్ వైట్ కావాలి మనకి. బ్లూ ప్లస్ వైట్ ఎక్కడ ఉందో చూడండి, ఇదిగోండి ఇక్కడ ఉంది. ఇది మనకి ఇక్కడ ఉంది, బ్లూ ప్లస్ వైట్. దీన్ని మనం సేమ్ టు సేమ్ మళ్ళీ మన యొక్క ఫేసింగ్ సైడ్ తీసుకురండి. ఫేసింగ్ సైడ్ తీసుకొచ్చామనుకోండి, ఇది ఆల్రెడీ పైన బ్లూ ఉంది కాబట్టి దీన్ని ఒక టర్న్ తిప్పండి కిందకి. ఇలా టర్న్ తిప్పేస్తే ఇక్కడికి వచ్చేసింది మనకి. ఇలా ఉండేది ఒక టర్న్ తిప్పారనుకోండి, ఫేసింగ్ సైడ్ ఉండేది ఇలా టర్న్ కిందకి తిప్పితే ఇలాగా బ్లూ సైడ్ వచ్చేసింది. ఒకవేళ పైన మాత్రమే బ్లూ ఉంటే, సైడ్కి బ్లూ ఉందనుకోండి వేరే అనమాట. కానీ మనకి పైన బ్లూ ఇలా ఉన్నప్పుడు మాత్రమే ఒక టర్న్ తిప్పితే మనకి కిందకి వచ్చేస్తుంది. ఇలాగా మొత్తం కంప్లీట్ అయింది. నెక్స్ట్ మనకు కావాల్సింది ఓన్లీ రెడ్ ప్లస్ గ్రీన్ ప్లస్ వైట్. ఎక్కడ ఉందో చూడండి, రెడ్ ప్లస్ గ్రీన్ ప్లస్ వైట్, ఈ పీస్ ఇది ఇక్కడికి రావాలి. ఇక్కడికి రావాలన్నప్పుడు మీరు ఏం చేస్తారు, వైట్ని ఇక్కడ కావాలి కాబట్టి పైన తీసుకుంటారు. దాంతోపాటుగా చూడండి, మనం ఇందాక చెప్పేటట్లు ఇలాగా మ్యాచ్ అయింది. సేమ్ టు సేమ్ దీన్ని బ్లాక్ సైడ్ తీసుకెళ్తారు, దీన్ని పైకి తీసుకొస్తారు. సేమ్ అదేవిధంగా దీన్ని ఇలా తీసుకొస్తారు. తీసుకొచ్చి
ఇది ఏ ప్లేస్లో ఉందో ఆ ప్లేస్లో పెడతారు. చూడండి ఇక్కడ ఏ ఫార్ములా లేకుండా చిన్న లాజిక్ తోటి మనము దీన్ని నేర్చుకోండి. ఫార్ములా నేర్చుకుంటే కొంచెం అది గుర్తుపెట్టుకోవడానికి చాలా ఇదవుతుంది, కానీ ఫార్ములా లేకుండా నేర్చుకోవడానికి ప్రయత్నించండి లాజిక్ తోటి. అలా లాజిక్తో నేర్చుకుంటే ఏ క్యూబ్ అయినా మీరు చేయడానికి యూజ్ అవుతుంది అనమాట. చూడండి చూసారు, ఇది మొత్తం ఫస్ట్ లేయర్ అనేది కంప్లీట్ అయింది. నెక్స్ట్ చూడండి ఈ పైన ఎల్లోస్ని మనం క్లియర్ చేద్దాం. ఇప్పుడు ఫస్ట్ లేయర్ క్లియర్ అయిపోయింది, సెకండ్ లేయర్ని ఏ విధంగా క్లియర్ చేయాలో చూద్దాం. ఇప్పుడు చూసారా ఈ పైన ఎల్లోస్ని మనం క్లియర్ చేయాలి. మొత్తం 4 ఎల్లోస్ కావాలి. చూడండి ఇక్కడ 2 ఎల్లోస్ వచ్చేసాయి మనకి, ఇంకా 2 ఎల్లోస్ రావాలి. కానీ ఇలా వచ్చేటప్పుడు మనకి ఇక్కడ కొన్నిసార్లు సింగిల్ పీసే వస్తాయి అన్నమాట. మనకి ఇక్కడ డబుల్ వచ్చింది. డబుల్ వచ్చేటప్పుడు మీరు ఏం చేస్తారంటే చూడండి ఇదే ఫార్ములా లాస్ట్ వరకు ఇదేని దీన్ని పైకి తీసుకెళ్తారు. కింద ఉండే వైట్ని ఇలా పైకి తీసుకెళ్ళి ఒక టర్న్ తిప్పుతారు, మళ్ళీ వైట్ని కింద ప్లేస్లో పెట్టేస్తారు. చూడండి దీన్ని బ్యాక్ సైడ్ తీసుకెళ్తారు, ఒక టర్న్ తిప్పేసి దీన్ని పైకి తీసుకెళ్ళండి. తీసుకొచ్చి దీన్ని 2 టైమ్స్ ఇలా తిప్పండి. తిప్పేస్తే ఎక్కడ మనకి లేయర్ ఎక్కడ డిస్టర్బ్ అవ్వకుండా ఉంది. దీన్ని వైట్ని వైట్ ప్లేస్లో పెట్టండి. చూడండి మొత్తం మనకి ఇక్కడ డిస్టర్బ్ అవ్వలేదు, ఎక్కడ ఉన్న ప్లేస్ అక్కడ వచ్చింది. కానీ ఇక్కడ మొత్తం మనకి ఎల్లోస్ లేకుండా అయిపోయాయి. మళ్ళీ ఏం చేస్తారు, సేమ్ టు సేమ్ మీరు ఏ కార్నర్ నుంచి తీసుకున్నా ప్రాబ్లం లేదు, సేమ్ అదే చేయండి. వైట్ని తీసుకొస్తారు, దీన్ని ఈ సైడ్ ఒక టర్న్ తిప్పుతారు, మళ్ళీ దీన్ని వైట్ని వైట్ ప్లేస్లో పెట్టి మళ్ళీ ఒక టర్న్ తిప్పి ఈ వైట్ని పైకి తీసుకొచ్చి 2 టైమ్స్ తిప్పండి. ఏ లేయరు మనకి ఈ లేయర్ డిస్టర్బ్ అవ్వలేదు, కానీ పైన ఒక ఎల్లో వచ్చింది. ఇందాక 2 ఎల్లోస్ వచ్చాయి. 2 ఎల్లోస్ వచ్చేటప్పుడు ఇటు నుండి మనం ఈ ఫార్ములా అప్లై చేసాం, కానీ ఇప్పుడు సింగిల్ ఎల్లో వచ్చింది. ఈ సింగిల్ ఎల్లో వచ్చేటప్పుడు ఈ యాంగిల్లో తీసుకొని చేసుకోండి. ఈ సైడ్ మీరు పెట్టుకోవాలి, ఈ యాంగిల్లో చేసుకోవాలి. దీన్ని ఇక్కడ చేతికి ఈ ఎల్ సైజులో ఉండేదాన్ని తీసుకొని పెట్టుకోవాలి. ఇలా పెట్టి సేమ్ అదే ఫార్ములాని అప్లై చేయండి. పైకి తీసుకొస్తారు ఎల్లో వైట్ని, ఒక టర్న్ తిప్పుతారు, ఈ వైట్ని కింద తీసుకెళ్తారు. నెక్స్ట్ ఒక టర్న్ తిప్పుతారు, బ్యాక్ పోతుంది, మళ్ళీ ఒక టర్న్ తిప్పి 2 టైమ్స్ తిప్పండి. 2 టైమ్స్ తిప్పి మళ్ళీ వైట్ని వైట్ ప్లేస్లో పెట్టండి. పెట్టేసేయడం వల్ల మొత్తం ఎల్లో మొత్తం క్లియర్ అయిపోయింది. చూడండి ఎల్లో క్లియర్ అయింది. ఎల్లోతో పాటు ఏవైనా మనకి ఎక్స్ట్రా కలర్స్ ఇలా లేయర్ ఏదైనా కంప్లీట్ అయిందో చూసుకోండి. ఏదైనా ఒక లేయర్ కంప్లీట్ అయిందో చూసుకోండి. ఎక్కడ మనకి కంప్లీట్ అవ్వలేదు. కొన్నిసార్లు లేయర్ కంప్లీట్ అయిపోతుంది, కొన్నిసార్లు అవ్వదు. ఇలా అయినా అవ్వకపోయినా పర్లేదు, అయిపోతే ఒకే ఫార్ములాతో వచ్చేస్తుంది. అవ్వకపోతే ఆ ఫార్ములాని 2 టైమ్స్ యూజ్ చేస్తారు. చూడండి ఇప్పుడు ఏ విధంగా మనం దీన్ని క్లియర్ చేద్దాం చూద్దాం. చూడండి మనం 3x3లో ఏ విధమైతే ఫార్ములా యూజ్ చేస్తాం అదే ఫార్ములా దీనికి కూడా. ఈ లేయర్ని ఒక టర్న్ తిప్పుతారు, కిందకి తిప్పి ఈ ఎల్లోని ఈ సైడ్ తీసుకెళ్ళండి. తీసుకొచ్చి వైట్ని ఇలా పైకి తీసుకురండి. తీసుకొచ్చి ఈ వైట్ని 2 టైమ్స్ తిప్పండి, బ్యాక్ లేయర్ని 2 టైమ్స్ తిప్పడం వల్ల ఏ ప్లేస్ ఆ ప్లేస్కి వచ్చింది. నెక్స్ట్ ఈ వైట్ని మళ్ళీ ఆ ప్లేస్లో పెట్టండి. ఇక్కడ ఉండే ఎల్లో ఉంది చూసారు, ఈ ఎల్లోని ఎల్లో ప్లేస్లో పెట్టండి. పెట్టి వైట్ని ఒకసారి ఇలా టర్న్ తిప్పి ఇవి 2 టైమ్స్ తిప్పండి. 2 టైమ్స్ తిప్పి చూడండి ఇక్కడ వైట్ ఎల్లో ఉంది, సేమ్ అదే బాటంలో వైట్ ఎల్లో ఉంది. దీన్ని ఏం చేస్తారంటే ఎల్లో ప్లేస్లో రావాలనుకుంటే 2 టైమ్స్ ఇలా తిప్పుతాను 180 degrees. ఇలా సింగిల్ టర్న్, సెకండ్ టర్న్ 2 సార్లు తిప్పేటప్పుడు వైట్ ప్లేస్లో వైట్ ప్లస్ ఎల్లో ప్లేస్లో ఎల్లో వచ్చింది. దాంతోపాటుగా ఎక్కడో ఒక దగ్గర మనకి డబుల్ కలర్ వస్తుంది చూసారా, ఇదిగోండి ఇక్కడ మనకి బ్లూ డబుల్ కలర్ వచ్చింది. దీన్ని బ్లూ ప్లేస్కి తీసుకెళ్ళిపోండి. బ్లూ ప్లేస్కి తీసుకొచ్చేసాం. బ్లూ ప్లేస్కి తీసుకొచ్చిన తర్వాత దీన్ని ఏం చేస్తారంటే ఇప్పుడు ఫార్ములానే యూజ్ చేస్తే ఈ మొత్తం లేయర్ మొత్తం కంప్లీట్ అయిపోతుంది. కానీ దానికోసం ఏం చేస్తారంటే ఈ బ్లూని బ్యాక్ పెట్టుకుంటారు. బ్యాక్ పెట్టుకొని అదే ఫార్ములా యూజ్ చేస్తారు. చూడండి బ్లూని ఇలా తీసుకొచ్చాము, ఎల్లో ఒక టర్న్ ఇలా తిప్పండి, వైట్ని పైకి తీసుకురండి, దీన్ని 2 టైమ్స్ బ్యాక్ 2 టైమ్స్ తిప్పుతారు, దీన్ని బ్యాక్ తిప్పుతారు. ఈ ఎల్లోని ఇక్కడ తీసుకొచ్చండి, ఇక్కడ ఉన్న ఎల్లో ఇక్కడ రావాలనుకుంటే ఒక టర్న్ తిప్పండి. తిప్పి ఈ వైట్ని ఇక్కడ తీసుకురండి, తీసుకొచ్చి దీన్ని 2 టైమ్స్ తిప్పండి.
తిప్పడం వల్ల చూడండి సేమ్ ఎల్లోస్ ఉన్నాయి, రెండు వైట్లు ఉన్నాయి. ఇక్కడ 2 ఎల్లోస్ ఉన్నాయి, వైట్ ఉన్నాయి. కానీ ఇప్పుడు మనకి వైట్ ప్లేస్కి వైట్కి పోవాలి, ఎల్లో ప్లేస్కి 2 టైమ్స్ తిప్పండి. తిప్పిన తర్వాత అన్నీ మ్యాచ్ అయిపోయాయి. చూసారు మనకి అన్నీ మ్యాచ్ అయిపోయి. ఇప్పుడు ఏ లేయర్ ఏ కలర్ని ఆ కలర్తో మ్యాచ్ చేసండి. మ్యాచ్ చేసేస్తే మొత్తం మనకి 22 రూబిక్ క్యూబ్ చాలా ఈజీ ప్రాసెస్లో కంప్లీట్ అయిపోయింది. దీన్ని నేర్చుకుంటే మీరు దీన్ని నేర్చుకోవడం చాలా ఈజీ అండి. ఇది స్పీడ్గా కూడా చాలా స్పీడ్గా మీకు వచ్చేస్తుంది అనమాట దీన్ని నేర్చుకోవడం వల్ల. ఎందుకంటే దీంట్లో ఏ విధమైతే ఫార్ములాస్ అప్లై అయ్యో సేమ్ అదే విధంగా దీంట్లో కూడా అప్లై అయ్యాయి. థ్యాంక్ యూ ఈ వీడియో చూసినందుకు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ సో మచ్.